ދަށުން ގާފް ކަނޑުހުޅުދޫގަ މި ބެހެއްޓޭ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މި ރަސްމިއްޔާތުގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވައިދެއްވާނީ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ވިނަރެހާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބު. އަދި މީގެއިތުރުން މި ރަސްމިއްޔާތުގަ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފާ ބޭންކްގެ އިސްވެރިން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގެއިތުރުން ގާފް އަލިފްގެ އިތުރުން ގާފް ދާލުގެ މި ފަސް ރަށެއްގައިވެސް ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް މިއަދު ފެށިގެން ދާނެ. ދޯ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހިސާބަށް ގާފް އަލިފް ކަނޑުހުޅުދޫގަ މި ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ކޮންސްޓްރަކްޝަން، ހައުސިން އިންފްރާސްޓްރަކްޗާ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކަނޑުހުޅުދޫގެ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ވަޑައިގެން ތިބޭ މިރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތު ވެސް ފެށިގެން މިދިޔައީ ޤުރުއާނުގެ ބަރަކާތުން. އާދެ، އެނގިވަޑައިގަންނަވާނެ މި ރަސްމިއްޔާތަކީ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިސްނެންގެވުމުގެ މަތިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ކުރިޔަށްގެންދާ މަޝްރޫޢުގެ ދަށުން މިރަށުގެ އޭޓީއެމް ހުޅުވިގެންދާ ރަސްމިއްޔާތު މިއަދު މިއޮތީ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ ސީއީއޯ ޝަރީފަށް ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް އެއްޗެއް ވިދާޅުވުމަށް. ސީއީއޯ. بسم الله الرحمن الرحيم. Minister of Construction, Housing and Infrastructure ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ރައްޔިތުންގެ މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރު، ކައުންސިލްގެ ރައީސް، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދަކީ ވަރަށް މުހިއްމު ދުވަހެއް. މިރަށަށްވެސް ވަރަށް އުފާވެރި އަދި މިއަތޮޅަށްވެސް މުހިއްމު ދުވަހެއް. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކިން ހިދުމަތް ގާތުން އެ ރަށެއްގަ ތިބެގެން ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން އޭޓީއެމް ބެހެއްޓުމަށް ހިންގޭ މަޝްރޫޢުގެ ދަށުން މިރަށުގަ އޭޓީއެމް ބެހެއްޓޭ ދުވަސް. ހަމަ އެއާއެކު މި އަތޮޅުގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބަހައްޓާ ނިމުނު. އާދެ، އަޅުގަނޑު މިއައީ ދެންމެއަކު ކޮނޑޭގެ އޭޓީއެމް ބަހައްޓާފަ. އޭޓީއެމްގެ މަސައްކަތް ފެށިއްޖެ، ހިދުމަތް ފެށިއްޖެ. ދެން މިހާރު މި ރަށުގަ މި އޭޓީއެމް ބެހެއްޓުމުން ގާފް އަލިފް އަތޮޅުގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުނީ. އަދި ހަމަ އެއާއެކު އިރާދަކުރެއްވިޔާ މިއަދު ނިމިގެންދާއިރު ގާފް ދާލުގެ ހުރިހާ އަތޮޅެއްގެ ރަށެއްގަ ވެސް އޭޓީއެމް ބެހެއްޓިގެން ދާނެ. އެހެންކަމުން މި މަޝްރޫޢު ފެށިގެން މިހާތަނަށް މިއަދު ނިމެންވާއިރަށް 11 އަތޮޅު، މި މަޝްރޫޢު ފެށުނު ފަހުން، ފެބްރުއަރީ މަހުގެ އޭޓީއެމް ބަހައްޓަން ފެށުނު ފަހުން 11 އަތޮޅުގެ 66 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމިގެންދާނެ މިއަދު. އާދެ، އޭޓީއެމް މި ރަށްރަށަށް މުހިންމުވަނީ ކީއްވެތޯ؟ އަޅުގަނޑު ވެސް މިހާރު މި 66 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމުނީ ދެއްތޯ. އެހެންވީމަ، 66 ރަށުގެ އިތުރަށް ވެސް ވަރަށް ގިނަ ރަށްރަށަށް އޭޓީއެމް ބެހެއްޓުމުގެ ކަންތަކުގަ އެހެން ކަންތައްތަކުގަ ވެސް ދެވިއްޖެ. އިނގޭތޯ؟ މީ ރައްޔިތުންނަށް ދިމާވާ ވަރަށް ބޮޑު ދަތިކަމެއް އެބޭފުޅުންނަށް ފައިސާގެ މުއާމަލާތް ކުރުން. ފައިސާގެ މުއާމަލާތް ކުރުމުގަ ލިބޭ ނަގުދު ފައިސާ ޖަމާ ކުރުމާ، އަދި ނަގުދު ފައިސާ ނަގަންވާ ފަހަރު ފަހަރުގަ ފައިސާ ނެގުން. ރަށްރަށުގަ ހުންނަ ފިހާރަޔަކަށް ލިބޭ ފައިސާ މި ހުންނަނީ ވަތްގަނޑުގަ ބަހައްޓާފަ. އަދި ހޮޓަލަކަށް ލިބޭ ފައިސާ ވެސް ބޭންކު އެކައުންޓަށް ޖަމާ ކުރަން ދެވެންދެން. އަދި މުސާރަ ލިބޭ ފަރާތްތަކުން ވެސް، އެހެނިހެން ގޮތްގޮތަށް އާމްދަނީ ލިބޭ ފަރާތްތަކުން ވެސް މި ހައްދަވާ ގޮތަކީ، އެ ރަށަކަށް ދަތުރު ހަދައިގެން ގޮސް ވީހާވެސް ގިނައިން ފައިސާ ނަގައިގެން އައިސް ބެހެއްޓުން. އެއީ އިރުއިރުކޮޅާ ދިއުމަކީ ވަރަށް ހަރަދު ބޮޑު ކަމަކަށް ވާތީވެ. އަނެއްކާ ކަނޑުގަދަ އިރުގަ ދެއްތޯ ވަރަށް ދަތިކަމެއް. ރަށްރަށަށް ދިއުމަކީ. އެހެންވީމަ، މިކަމުގެ ސަބަބުން ވާގޮތަކީ ވަރަށް ގިނަ ފައިސާތަކެއް ބޭންކިންގ ނިޒާމުން ބޭރުގަ ދައުރުވާ ގޮތް ވަނީ. އެހެންވީމަ މިހާރު މި އޭޓީއެމްތައް ބަހައްޓަން ފެށުމުން ލިބޭ އެއް ފައިދާއަކީ، މި ރައްޔިތުންނަށް ލިބޭ ތަކްލީފްތަކެއް ހުއްޓުވުމުގެ އިތުރަށް ލިބޭ އަނެއް ފައިދާއަކީ، ބޭންކިންގ ނިޒާމް ތެރޭ ގިނަ ގުނަ ފައިސާތަކެއް ވަދެގެން ދިއުން، އަދި ދައުރުވަމުން ދިއުން. ފައިސާ ނަގަން ޖެހޭނެ އިނގޭތޯ. ޖަމާވާ ހުރިހާ ފައިސާއަކީ ހުންނާނެ ފައިސާއެއް ނޫން. އެ ފައިސާ ބޭނުން ކުރަންޏާ ފައިސާ ނަގަން ވެސް ނަގާނެ. އެހެން ނަމަވެސް، ބައިވަރު ފައިސާ ބޭންކިން ނިޒާމް ތެރޭ މި އޭޓީއެމްތަކުގެ ސަބަބުން ވަދެގެން އެ ދައުރުވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. މީ ރާއްޖޭގެ އިޤްތިޞާދަށް މިކަމުގެ ސަބަބުން ލިބިގެންދާނެ ކުރިއެރުމެއްކަން ޔަގީން. އެހެންވެގެން އޭޓީއެމް މުހިންމުވަނީ. އާދެ، އޭޓީއެމް މުހިންމުވާ އަނެއް ސަބަބަކީ، ކުރީގަ ފައިސާގެ މުއާމަލާތް ކުރަން ދާންޖެހެނީ ބޭންކް ކައުންޓަރުތަކަށް. އެކަކު އަނެކަކަށް ފައިސާ ފޮނުވަން ވިޔަސް، އަދި ފައިސާ ނަގަން ވިޔަސް، ޖަމާކުރަން ވިޔަސް، މި ހުރިހާ މުއާމަލާތްތަކަށް ބޭންކް ކައުންޓަރުތަކަށް ދާން ޖެހެނީ. މީގެ 10 އަހަރު ކުރިން ވެސް ބޭންކް ކައުންޓަރުތަކުން މި ހިދުމަތް ދެނީ. ވަރަށް ބޮޑު ކިއުއެއް މި އޮންނަނީ އިނގޭތޯ. އަދި ދަތުރުކޮށްފަ ދިޔަސް އެ ކިއުގަ ތިބެން ޖެހެނީ. އެހެން ނަމަވެސް މި އޭޓީއެމްއަށާ އަދިވެސް ޑިޖިޓަލް މޯބައިލް އެޕާ މި އެއްޗިއްސަށް ހިދުމަތްތައް ބަދަލު ކުރުމުން މިހާރު އެކަންތައް ހުއްޓިއްޖެ އިނގޭތޯ. މިހާރު ވަރަށް މަދު، 99.7% ޓްރާންސެކްޝަނަކީ ޑިޖިޓަލްކޮށް ހެދޭ ޓްރާންސެކްޝަންތައް މިހާރު އިނގޭތޯ. އަދިވެސް ފައިސާގެ، ނަގުދު ފައިސާގެ މުއާމަލާތްތައް ކުރެވޭނެ އިނގޭތޯ. ނަގުދު ފައިސާ ޗާޕްކުރާ ހިނދަށް، ނަގުދު ފައިސާ ހުންނަހާ ހިނދަކު އެ މުޖްތަމައެއްގަ ކިތަންމެ މަދުން ހުއްޓަސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ދޭން ޖެހޭ އިނގޭތޯ. ދެން ހަމަ އެހެންމެ މާލޭގަ ވެސް ވަރަށް މުހިންމު ހިދުމަތެއް ދޮއްތޯ. މާލޭގަ ހުރިހާ ބޭފުޅުން ވެސް އޭޓީއެމް ހިދުމަތް ވަރަށް މުހިންމު ވެގެން އުޅުއްވާ. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް މުހިންމުވާ ހިދުމަތެއް އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް، ރާއްޖޭގެ ރަށްރަށުގަ ތިއްބަވާ ރައްޔިތުންނަށް އެ ހިދުމަތް މުހިންމު ނުވާންވާ އެއްވެސް ސަބަބެއް ނެތޭ. އެހެން ކަމުން މިފަދަ މުހިންމު މަޝްރޫއެއް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ ވަކި ކުޑަ ބޮޑު މިނެއް ނުބައްލަވާ، އާބާދީއެއް ނުބައްލަވާ، ކިތަންމެ އާބާދީ މަދު ރަށެއްގަ ވެސް ބޭންކިން ހިދުމަތް ރަށެއްގަ ތިއްބަވައިގެން ލިބޭނެ ގޮތެއް ހަމަޖެއްސެވުމަށް. މިފަދަ މަޝްރޫއެއް ފައްޓަވާދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު މިކަމުގެ އެހީތެރިވެދެއްވާ ސަރުކާރުގެ ވުޒާރާތަކަށް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އަދި މިނިސްޓްރީ އޮފް ސިޓީސް، ޕަބްލިކް ވޯކްސް، އަދި އެހެން ވެސް ސަރުކާރުގެ ވުޒާރާތަކަށް އަދި އެންމެހާ ބޭފުޅުންނަށް، ބޭންކްގެ މުވައްޒަފުންނަށާ، މިކަމުގެ އެހީތެރިވެދެއްވާ ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންނަށާ، އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކްރިޔާ ސީއީއޯ. އާދެ، އަޅުގަނޑު މިގަޑީގަ މާ ގިނަ ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް ވަރަށް ކުޑަކުޑަ އެއްޗެއް ވަރަށް ކުރުކޮށް ދަންނަވާލާނަން. އެއީ އަޅުގަނޑަކީ ވެސް މި އަތޮޅަށް ނިސްބަތްވާ ރައްޔިތެއް. އެހެންކަމުން މީ އަޅުގަނޑަށް މިއަދު ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ފަޚުރެއް، ވަރަށް ބޮޑު އުފަލެއް. އާދެ، ގާފަލިފު އަތޮޅުގެ ހުރިހާ ރަށެއްގެ އޭޓީއެމް ހުޅުވިގެން ދިއުމަކީ. ދެން ތިބޭފުޅުން ފައިސާ ނަގާކަށް ކަނޑު ހުރަސް ކުރާކަށް ނުޖެހޭނެ. އަވިދޭތޯ ވިއްސާރަތޯ ބަލާކަށް ނުޖެހޭނެ. ތިބޭފުޅުންނަށް ތިބޭފުޅުން ރަށުގަ ބޭނުމިއްޔާ ޖަމާކުރަން، ބޭނުމިއްޔާ ލާން ފުރުސަތު ލިބިގެންދާނެ. އާދެ، މިހާ ހިސާބުން ދެން މިއޮތީ މިރަށުގެ އޭޓީއެމް ހިދުމަތް ފައްޓަވާ ދެއްވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މިނިސްޓަރަށް ދަންނަވަން. އެކުގަ ވަޑައިގަންނަވާނީ ސީއީއޯ، ޗެއާޕާސަން އަދި ކައުންސިލްގެ ރައީސް. ދެންމިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ކަނޑުހުޅުދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ އެރުވުން. މިނަންބަރު ފުރިހަމަކޮށްދިނުމަށް ވަޒީރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ވަޒީރު، އަދި ޝުކުރިއްޔާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑު މި ގެނެސްދިނީ މި ކާފް އަލިފް ކަނޑުހުޅުދޫގަ ސެލްފް ސާވިސް އޭޓީއެމްގެ ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިއާ އެކީގަ މި ރަށުގަ މި ޚިދުމަތް ފެށުމާ އެކީގަ ކާފް އަލިފް އަތޮޅުގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް މިވަނީ ފެށިގެން ގޮއްސަ. އެގޮތުން ޖުމްލަ މިހާރު މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް މި ޤާއިމްކުރުމުގެ މަސައްކަތުގެ ދަށުން ޖުމްލަ 10 އަތޮޅެއްގަ މި އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކުރުމުގެ މިދިޔައީ. ކުރިއަށްވެސް ކާފް ދާލް އަތޮޅުގެ ފަސް ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް ނުވަތަ ޤާއިމްކުރުމުގެ މި ފަސް ރަށެއްގަ ޤާއިމްކުރެވިގެން ދާނެ. މި ރަސްމިއްޔާތުވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ޕީއެސްއެމް ނިއުސް މެދުވެރިކޮށް ވަގުތުން ގެނެސްދޭނަން.